1 Corinthians chapter 5. Ὅλος ἀκούεται ἐν ὑμῖν πορνείᾳ, καὶ τοιαύτη πορνεία ἥτις οὐδὲ ἐν τοῖς ἔθνεσιν, ὥστε γυναῖκά τινα τοῦ πατρὸς ἔχειν. Καὶ ὑμεῖς πεφυσιωμένοι ἐστε, καὶ οὐκὶ μᾶλλον ἐπενθέσατε, ἵνα ἄρθει ἐκ μέσου ὑμῶν ἅ τα ἔργα τοῦτα πράξας. Ἐγὼ μὲν γὰρ ἀπὼν τῷ σώματι, παρὼν δὲ τῷ πνεύματι ἤδη κέκρικα ὡς παρὼν τὰν οὕτως τοῦτα κατεργασάμεναν, ἐν τῷ ὀνόματι τοῦ Κυρίου ἡμῶν Ἰησοῦ συναχθέντων ὑμῶν, καὶ τοῦ ἐμοῦ πνεύματος, σὺν τῇ δύναμι τοῦ Κυρίου ἡμῶν Ἰησοῦ, παραδοῦναι τὰν τοιοῦταν τῷ σατανᾷ εἰς ἄλωθρον τῆς σαρκός, ἵνα τὰ πνεῦμα σωθῇ ἐν τῇ ἡμέρᾳ τοῦ Κυρίου. Οὐ καλὸν τὸ καύχημα ὑμῶν. Οὐκ οἴδατε ὅτι μικρὰ ζύμη ὅλον τὸ φύρωμα ζυμοῖ; Ἐκαθάρατε τὴν παλαιὰν ζύμην, ἵνα ἔτε νέον φύρωμα, καθώς ἐστε ἀζύμοι. Καὶ γὰρ τὰ πάσχα ἡμῶν ἐτύθη Χριστός, ὥστε ἑορτάζομεν μὴ ἐν ζύμῃ παλαιᾷ, μηδὲ ἐν ζύμῃ κακίας καὶ πονηρίας, ἀλλ᾽ ἐν ἀζύμοις εἰλικρινείας καὶ ἀληθείας. Ἔγραψα ὑμῖν ἐν τῇ ἐπιστολῇ μὴ συναναμιγνυσθαι πόρναις. Οὐ πάντως τοῖς πόρναις τοῦ κόσμου τούτου, ἢ τοῖς πλεονέκταις καὶ ἅρπαξιν, ἢ εἰδωλολάτραις, ἢ ποὶ ὠφέλειται ἄρα ἐκ τοῦ κόσμου ἐξελθεῖν. Νῦν δὲ ἔγραψα ὑμῖν μὴ συναναμιγνυσθαι ἐάν τις ἀδελφὰς ὀνομαζόμενας ἢ πόρνας, ἢ πλεονέκτης, ἢ εἰδωλολάτρης, ἢ λοίδερος, ἢ μέθυσος, ἢ ἅρπαξ, τῷ τοιοῦτο μηδὲ συνεισθίειν. Τί γάρ μοι τοὺς ἔξω κρίνειν; Οὐκὶ τοὺς ἔσω ὑμεῖς κρίνετε. Τοὺς δὲ ἔξω ὁ Θεὸς κρίνει. Ἐξάρατε τὸν πονηρὸν ἐξ ὑμῶν αὐτῶν.